ꓮꓽ ꓙꓵ ꓢꓴ ꓔꓯ ꓧꓪꓸ ꓧꓪ꓿ สวัสดีค่ะทุกคน。 ꓠꓲꓹ ꓟꓲ ꓟꓽ ꓖꓪꓽ ꓙꓱ ꓡꓯꓽ ꓘꓳ ꓔ ꓟꓲ ꓕꓱ ꓟ ꓡꓰ ꓢꓲꓽ ꓢꓲ ꓕꓱ ꓟ ꓡꓰ ꓢꓲꓽ ꓢꓲ ꓗꓷ ꓐꓰ꓿ วันนี้เราใส่สีแดงมาโดยที่เราไม่ได้นัดหมายกันเลยนะคะ ꓢꓲꓽ ꓢꓲ ꓟ ꓐꓰ ꓠꓲꓹ ꓛꓵꓼ ꓟ ꓠꓬ ꓘꓰ ꓢꓲ ꓟ ꓬꓲ ꓢꓰꓽ ꓬꓲ ꓥꓳ ꓥ꓿ สีแดงและสีเขียวเป็นสีที่สื่อถึงความหมายของวันคริสต์มาสนะคะ ꓕꓱ ꓟ ꓠꓬ ꓟꓵꓽ ꓗꓪ ꓓꓵ ꓓꓵ ꓗꓪ ꓕꓲ ꓫꓬꓼ ꓣꓱꓽ ꓐꓷ꓿ ซึ่งเป็นสีที่เราใช้กันทั่วโลกเลย ꓠꓲꓹ ꓟꓲ ꓪꓴ-ꓢ ꓔꓯ ꓫꓸ ꓟꓳ꓿ วันนี้ขอบคุณพระเจ้ามาก Joy to the world ꓐꓯˍ ꓟ ꓬꓲ ꓝꓲꓸ ꓕꓲ ꓟ ꓛꓲ ꓡꓳ꓿ เป็นช่วงเวลาที่บอกว่า Joy to the world ꓟꓲ ꓠꓯ ꓗꓪ ꓗꓹ ꓛꓲˍ ꓟ ꓑꓬꓱꓼ ꓡ ꓝꓲ ꓛꓲ ꓡꓳ ꓐꓯˍ ꓟ ꓥ꓿ ซึ่งแปลว่าขอสันติสุขจงมีแด่โลกนี้ ꓮꓸ ꓫꓵ ꓑꓶꓸ ꓓꓴ ꓗꓹ ꓛꓲˍ꓿ ทำไมเราถึงต้องมีสันติสุขคะ ꓮꓽ ꓢꓳ ꓑ ꓣꓳ ꓡꓶꓸ ꓑ ꓵ ꓟ ꓗꓪ ꓥ ꓟꓲ ꓘꓰ-ꓢꓲ-ꓟ ꓔꓯ ꓟꓳꓸ ꓬꓰ-ꓢꓴ ꓦꓵꓻ ꓡ ꓟ ꓔꓯ ꓟꓳꓸ ꓬꓲ ꓟꓸ ꓟꓲ ꓢ ꓟ ꓵ ꓗꓴꓸ ꓡꓳ꓿ เมื่อกี้เราได้อ่านพระวจนะของพระเจ้าไปแล้วสามท่อนซึ่งเกี่ยวกับพระเจ้าทั้งหมด ꓖꓳ ꓗꓪ ꓮꓽ ꓘꓶꓸ ꓗꓹ ꓛꓲˍ ꓐꓯ ꓢꓴ ꓟ ꓮ ꓠꓬ ꓣꓳ ꓠꓬ꓿ แล้วมีผู้ใดบ้างคะที่บอกว่ามีสันติสุขมากเลยในตอนนั้น ꓟꓴꓽ ꓗꓪ ꓝꓲ ꓓꓴ ทูตสวรรค์ใช่ไหมคะ ꓬꓲ ꓪꓴꓸ ꓔ ꓕꓲ ꓣꓳ ꓟ ꓮꓽ ꓘꓶꓸ ꓙꓲˍ ꓟ ꓓꓳꓽ ꓐꓯ ꓖꓶ ꓡ ꓥꓳ ꓐꓯ ꓔ꓿ ꓖꓳ ꓢꓲ ꓕꓲ ꓐꓴ ꓟ ꓖꓶ ꓘꓽ ꓟꓽ ꓓ ꓢꓲ ꓠꓬꓲ ꓕꓲ ꓙꓳˍ ꓬꓲ ꓔ ꓕꓲ ꓔ ꓡ ꓢꓲ ꓟꓴꓽ ꓖꓪ ꓖꓪ ꓠꓬꓲ ꓗꓹ ꓛꓲˍ ꓟ Joy to the world. มีทูตสวรรค์บอกว่าขอสันติสุขจงมีแด่โลกนี้ จึงทำให้ทูตสวรรค์ทั้งหมดเนี่ยร้องนมัสการพระเจ้าด้วยกัน ꓤ ꓠꓱ ꓤ ꓕꓲ ꓣꓳ ꓟꓲ ꓠꓯ ꓗꓪ ꓦꓵꓻ ꓡ ꓓꓴ ꓟ ꓮ ꓠꓬ ꓣꓳ ꓐꓱ ꓶ ꓟꓴꓽ ꓗꓪ ꓝꓲ ꓓꓴ ꓠꓲ ꓟꓴꓽ ꓗꓪ ꓖꓪ ꓖꓪ ꓙꓳ ꓐꓯ꓿ มีเด็กคนไหนที่เกิดมาบนโลกนี้แล้วทูตสวรรค์ต้องร้องเพลงให้บ้างคะ ꓕꓲ ꓣꓳ ꓡꓰ ꓓꓰ ꓥꓳ ꓡꓰ꓿ มีแค่คนเดียวเท่านั้น ꓟꓲ ꓠꓯ ꓗꓪ ꓦꓵꓻ ꓡ ꓓꓴ ꓟ ꓤ ꓠꓱ ꓕꓲ ꓠꓬꓲ ꓣꓳ ꓬꓲ ꓔꓳ ꓬꓲ ꓢꓯꓹ ꓣꓳ ꓕꓱ ꓡꓱ ꓦꓵꓻ ꓡꓳ꓿ ꓳ ꓡꓱ ꓖꓶ ꓮ ꓡꓲ ꓕꓲ ꓣꓳ ꓟ ꓔꓯ ꓞꓳ ꓫꓸ ꓥ ꓟꓲ ꓡ ꓢꓲ ꓒꓵꓽ ꓡ꓾ ꓞꓳ ꓐꓳ ꓥ ꓟꓲ ꓡ ꓢꓲ ꓒꓵꓽ ꓡ꓿ ꓮ ꓡꓲ ꓕꓲ ꓣꓳ ꓠꓬ มีทุกคนบนโลกนี้หลายคนที่เกิดมาบนโลกนี้ แต่มีเพียงคนเดียวเท่านั้นที่มีทั้งคนที่ร่ำรวยและคนที่ยากจนมาเพื่อที่จะนมัสการเขา ꓐꓱ ꓡꓱ ꓦꓲ ꓗꓪ ꓦꓵꓻ ꓡ ꓟ ꓤ ꓠꓱ ꓕꓲ ꓣꓳ ꓟ ꓟꓽ ꓥ ꓠꓬ ꓠꓱꓸ ꓐꓯꓼ ꓕꓲ ꓪꓽ ꓡꓰ ꓮ ꓗꓪ ꓐꓳ ꓔꓳꓸ ꓫꓵꓽ ꓖꓶ ꓟꓽ ꓙꓳ꓿ ไม่มีเด็กคนไหนนอกจากเด็กที่เกิดที่เมืองเบธเลเฮม ꓟꓽ ꓞꓲ 2000 ꓘꓳꓼ ꓙꓽ ꓬꓲ ꓖꓴ ꓗꓸ ꓠꓯꓸ ꓕꓯ ꓥ ꓟꓲ ꓖꓳ ꓕꓲ ꓠꓬꓲ ꓟ ꓕꓲ ꓡꓰ ꓕꓲ ꓦꓵꓻ ꓡ ꓦꓬꓼ ꓠꓬꓲ ꓟ ꓔꓯ ꓚꓵꓸ ꓟꓶ ꓓꓴ ꓐꓯ ꓢꓲ ꓗꓹ ꓛꓲ ꓙꓳ ꓫꓵꓽ ꓟꓲ ꓠꓯ ꓗꓪ ꓠꓱꓸ ꓐꓯ ꓤ ꓠꓱ ꓡꓰ ꓙꓳ꓿ ถึงแม้ว่าเวลาจะผ่านไป 2,000 ปีแล้ว แต่ก็ยังระลึกถึงวันที่เขาเกิดมา นั่นมีเด็กคนไหนบ้างคะที่เป็นอย่างนี้ ꓤ ꓠꓱ ꓕꓲ ꓣꓳ ꓐꓱ ꓶ ꓟ ꓕꓲ ꓟꓲ ꓠꓯ ꓡꓱꓸꓼ ꓗꓹ ꓛꓲ ꓙꓳ ꓫꓵꓽ ꓠꓱꓸ ꓐꓯ ꓤ ꓠꓱ ꓡꓰ ꓙꓳ꓿ ทุกคนบนโลกนี้ร่วมกันเพื่อจะระลึกถึงเด็กคนนี้ มีเด็กคนไหนบ้างคะที่มีคนนึกถึง ꓟꓽ ꓙꓳ꓿ ꓬꓰ-ꓢꓴ ꓕꓲ ꓣꓳ ꓡꓰ ꓥꓳ꓿ ไม่มีเด็กคนไหนเลยนอกจากพระเยซูคริสต์ ꓤ ꓠꓱ ꓕꓲ ꓣꓳ ꓟ ꓟꓲ ꓠꓯ ꓗꓪ ꓦꓵꓻ ꓡ ꓢꓲ ꓠꓲ ꓕꓲ ꓟꓲ ꓠꓯ ꓡꓱꓸꓼ ꓔꓯ ꓗꓪꓽ ꓫꓵꓽ ꓟ ꓙꓲˍ ꓟ ꓓꓳꓽ ꓔꓯꓹ ꓖꓶ ꓡ ꓢꓴ ꓠꓱꓸ ꓐꓯ ꓤ ꓠꓱ ꓡꓰ ꓙꓳ꓿ มีเด็กคนไหนไหมคะที่เกิดมาเพื่อที่จะนำข่าวดีข่าวประเสริฐมาถึงโลกนี้ เพื่อจะนำความรอดมา ꓕꓱ ꓟ ꓑꓶꓸ ꓓꓴ ꓬꓰ-ꓢꓴ ꓕꓱ ꓕꓲ ꓣꓳ ꓟ ꓠꓬ ꓮꓽ ꓘꓶꓸ ꓓꓵꓽ ꓙꓽ ꓟꓶˍ ꓟ ꓕꓲ ꓣꓳ ꓥꓳ꓿ ꓕꓲ ꓧꓪꓹ ꓧꓪ ꓠꓽ ꓠꓲ ꓪꓴ-ꓢ ꓔꓯ ꓟꓽ ꓢꓷꓸ ꓢꓴ ꓠꓽ ꓠꓲ ꓟꓯ-ꓣꓲ ꓘꓵꓽ-ꓢꓲ-ꓟ ꓠꓬ ꓐꓯ ꓗꓴˍ ꓖꓳ ꓡꓱ ꓥ ꓟꓲ ꓬꓲ ꓟꓸ ꓟꓲ ꓟꓽ ꓢꓷꓸ꓿ ฉะนั้นเนี่ยเราจึงรู้ว่าพระเยซูคริสต์เป็นพระเจ้าที่สำคัญที่สุด แต่มีหลายคนเมื่อถึงวันคริสต์มาสก็จะพูดว่า Merry Christmas โดยที่เขาไม่รู้จักความหมายของวันคริสต์มาส ꓝꓮꓲ ꓕꓲ ꓫꓵꓽ ꓙꓳˍ ꓢꓰꓽ꓿ ยังมีอีกอย่างหนึ่งนะคะ ꓟꓽ ꓦꓵꓻ ꓡ ꓧꓶꓸ ꓕꓯ ꓡꓰ ꓡ ꓓꓴ ꓥꓳ ꓐꓯ ꓠꓲ ꓐꓯ ꓔꓳꓸ ꓫꓵꓽ꓿ ꓕꓱ ꓡꓱ ꓕꓱ ꓡꓱ ꓥꓳ꓾ ꓕꓱ ꓡꓱ ꓦꓵꓻ ꓡ ꓥꓳ꓾ ꓕꓱ ꓡꓱ ꓗ ꓡ ꓥꓳ꓾ ꓬꓲ ꓕꓲ ꓜꓶꓻ ꓗꓪ ꓟꓬꓱꓽ ꓕꓱ ꓡꓱ ꓬꓰ ꓡ ꓥꓳ ꓐꓯ ꓢꓲ ꓠꓬꓲ ꓟꓽ ꓦꓵꓻ ꓡ ꓧꓶꓸ ꓕꓯ ꓡꓰ 700 ꓘꓳꓼ 1000 ꓘꓳꓼ ꓗꓪ ꓛꓲ ꓟꓷꓽ ꓠꓷꓹ ꓝꓸ ꓘꓶꓽ ꓙꓳ ꓫꓵꓽ ꓠꓱꓸ ꓐꓯꓼ ꓤ ꓠꓱ ꓡꓰ ꓙꓳ꓿ มีเด็กคนไหนไหมคะที่ถูกทำนายไว้ว่าเขาจะเกิดมาในโลกนี้ และเขาจะทำภารกิจอย่างมากมายบนโลกนี้ ꓟꓽ ꓙꓳ꓿ ꓬꓰ-ꓢꓴ ꓕꓲ ꓣꓳ ꓡꓰ ꓔꓲ ꓥꓳ꓿ ไม่มีเด็กคนไหนที่ถูกทำนายแบบนั้น มีแต่พระเยซูคริสต์คนเดียวเท่านั้น ꓦꓲ-ꓐꓱ-ꓣꓴ ꓕꓳ ꓶ 1 ꓕꓱ ꓗꓪ ꓕꓱ ꓡꓱ ꓐꓯˍ꓿ เมื่อเราดูที่ฮีบรู บทที่ 1 นะคะ ꓮ ꓠꓱ ꓟꓲ ꓠꓱ ꓕꓽ ꓡꓰ ꓪꓴ-ꓢ ꓠꓲ ꓣꓳ ꓒꓵꓽ ꓒ ꓐꓴ ꓔꓯ ꓐꓯ ꓗꓷꓳ꓿ ꓬꓰ-ꓢꓴ ꓡ ꓟ ꓬꓲ ꓟꓸ ꓟꓲ ꓕꓱ ꓟ ꓠꓬ เป็นเรื่องราวที่บอกว่าพระเจ้าได้บอกให้กับบรรพบุรุษของเราแล้วว่าจะมีพระเยซูคริสต์มาบนโลกใบนี้ ꓬꓲ ꓮ ꓡꓲ ꓡ ꓐꓯ ꓠꓬ ꓦꓵꓻ ꓡ ꓕꓯ ꓥ ꓟꓲ ꓞꓳ ꓫꓸ ꓗꓳ ꓡꓳ ꓗꓪ ꓬꓲ ꓫꓵꓻ ꓥ ꓟꓲ ꓬꓲ ꓢꓯꓸ ꓔꓬ ꓥ ꓟꓲ ꓬꓲ ꓟꓲꓽ ꓬꓰˍ ꓟ ꓥ ꓟꓲ ꓮꓽ ꓙꓵ ꓡꓯꓼ ꓫꓵ ꓕꓱ ꓡꓱ ꓐꓯ ꓟꓸ ꓖꓶ ꓡ꓿ ซึ่งได้ถูกบอกไว้ว่าพระเจ้า พระเยซูคริสต์จะมาเกิดในเมืองนี้นะ และเขาจะทำสิ่งต่างๆ มากมายบนโลกนี้ ꓣꓳ ꓠꓬ ꓟꓶ ꓪꓴꓽ ꓧꓶ ꓕꓲ ꓠꓽ ꓛꓲˍ ꓡꓰ ꓐꓯ ꓖꓶ ꓠꓲ ꓪꓴꓸ ꓕꓲ ꓠꓬꓲ ꓗꓪ ꓪꓴꓸ ꓕꓲ ꓖ ꓗꓪ ꓣꓳ ꓤ ꓠꓱ ꓟ ꓪꓴꓸ ꓗꓪ ꓟꓳꓻ ꓡ ꓥꓳ ꓐꓯ ꓐ ꓡ ꓢꓴ ꓠꓽ ꓟꓽ ꓙꓳ꓿ ꓛꓲ ꓟꓽ ꓔꓬ ꓐꓯ ꓛꓲ ꓟꓽ ꓟꓳꓻ ꓡ ꓥꓳ ꓐꓯ ꓗꓪ ꓥꓳ꓿ ꓪꓴꓸ ꓡꓰ ꓗꓷ ꓧꓶꓸ ꓕꓯ ꓬꓲ ꓦ ꓘꓳꓼ ꓗꓪ ꓚꓳ ꓐꓯ ꓐ ꓡꓳ ꓫꓵꓽ ꓠꓽ ꓮ ꓗꓪ ꓠꓲꓹ ꓟꓽ ꓙꓳ꓿ ถ้าพูดถึงแล้ว เมื่อเราอยู่ที่ ถ้าเป็นมนุษย์ธรรมดาอย่างเรา จะไม่มีใครสามารถทำนายได้ว่าเราจะเกิดที่ ลูกของเราจะเกิดที่ไหนที่ไหนใช่ไหมคะ เพราะว่าเราไม่ใช่คนพิเศษใช่ไหมคะ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓤ ꓠꓱ ꓕꓲ ꓕꓲ ꓣꓳ ꓟ ꓡꓰ ꓟ ꓥ꓿ ฉะนั้นเนี่ย เด็กคนนี้เป็นใคร ꓬꓲ ꓐꓱ ꓐꓯ ꓠꓽ ꓠꓲ ꓳ ꓟ-ꓡꓲ ꓬꓲ ꓤ ꓥꓳ ꓐꓯ꓿ มีบางกลุ่มกล่าวไว้ว่าเป็นลูกของมารี ꓖꓳ ꓡꓱ ꓥ ꓟꓲ ꓬꓲ-ꓢꓷ-ꓡꓰ ꓫꓵꓽ ꓚ ꓗꓪ ꓐꓯ ꓕꓽ ꓠꓲ ꓬꓰ-ꓢꓴ ꓬꓲ ꓒ ꓠꓬ ꓪꓴ-ꓢ ꓥꓳ ꓔꓲ ꓐꓯ꓿ แต่เมื่อเราดูการสืบเชื้อสายของอิสราเอลแล้ว เขาจะบอกว่าพ่อของพระเยซูคือพระเจ้า ꓮꓽ ꓫꓵ ꓑꓶꓸ ꓓꓴ ꓐꓯ ꓠꓬ ꓟ-ꓡꓲ ꓡꓯꓼ ꓒꓯꓹ ꓟꓽ ꓝꓸ ꓕꓯ ꓡꓰ ꓤ ꓠꓱ ꓶꓻ ꓡꓰ ꓳ ꓟꓴꓽ ꓗꓪ ꓝꓲ ꓓꓴ ꓕꓲ ꓟ ꓡ ꓢꓲ ꓠꓬꓲ ꓬꓲ ꓔꓯ ꓐꓯ ꓖꓶ ꓡꓳ꓿ นั่นเป็นเพราะว่าอะไร เพราะว่ามารีตั้งครรภ์โดยที่ไม่ได้นอนกับผู้ชาย ꓮꓽ ꓘꓶꓸ ꓓꓵꓽ ꓙ ꓟꓶˍ ꓟ ꓠꓽ ꓠꓲ ꓟ-ꓡꓲ ꓕꓲ ꓪꓽ ꓟꓽ ꓖꓶ ꓟꓴꓽ ꓗꓪ ꓝꓲ ꓓꓴ ꓒ ꓐꓯ ꓡ ꓕꓽ ꓳ ꓟꓽ ꓕꓳ ꓪꓰ ꓥ ꓔꓯ ꓠꓽ ꓡꓳ ꓓꓰ ꓠꓲ ꓡꓳ ꓢꓰꓼ ꓡ ꓓꓴ ꓥꓳ ꓟ ꓣꓳ ꓡꓲꓽ ꓗꓪ ꓠꓽ ꓦꓲ ꓢꓲ ꓒꓽ ꓟꓽ ꓙꓳ ꓙꓳ ꓤ ꓠꓱ ꓙꓳ ꓡꓰ ꓕꓽ ꓠꓽ ꓠꓲ ꓮ ꓡꓲ ꓖꓶ ꓡꓳ ꓢꓰꓼ ꓡ ꓥꓳ ꓐꓯ ꓓꓴ ꓟ ꓬꓲ ꓢꓷꓸ ꓔꓳ꓿ มารีได้ทราบอยู่แก่ใจแล้วว่า เขาจะต้องถูกก้อนหินโยนตายแน่ๆ ถ้าเขามีครรภ์โดยที่เขาไม่มีสามี ꓖꓳ ꓡꓱ ꓥ ꓟꓲ ꓟꓴꓽ ꓗꓪ ꓝꓲ ꓓꓴ ꓠꓲ ꓐꓯ ꓡ ꓕꓽ ꓬꓲ ꓟꓶꓽ ꓗꓪ ꓟ-ꓡꓲ ꓮ ꓡꓲ ꓐꓯ꓿ แต่เมื่อทูตสวรรค์มาบอกมารีแบบนั้น มารีตอบยังไงกับทูตสวรรค์ ꓠꓴ ꓠꓲꓹ ꓡꓶꓽ ꓒꓬꓱꓼ ꓡ ꓝꓲ ꓥꓪ ꓠꓬ ꓠꓴ ꓔꓯ ꓣꓱꓽ ꓙ ꓟ ꓥꓳ ꓐꓯ ꓢꓲ ꓠꓬꓲ ꓕꓱ ꓡꓰ ꓘꓳ ꓣꓴˍ ꓡꓳ꓿ มารีบอกว่าขอให้เป็นไปตามน้ำพระทัยของพระเจ้า ꓬꓳ-ꓢꓷ ꓥ ꓟꓲ ꓕꓱ ꓟ ꓡꓰ ꓫꓵꓽ ꓥ ꓐꓯ ꓢꓲ ꓬꓲ ꓖꓶ ꓓꓵꓽ ꓙ ꓟꓬꓽ ꓔꓬ ꓕꓯ ꓬꓲ ꓔꓯ ꓥ ꓟꓲ ꓟꓴꓽ ꓗꓪ ꓝꓲ ꓓꓴ ꓕꓲ ꓪꓽ ꓡꓰ ꓬꓲꓼ ꓟꓬ ꓘꓳ ꓝꓲ ꓢꓲ ꓕꓱ ꓡꓱ ꓥ ꓡꓯ ꓠꓴ ꓧꓪꓸ ꓛꓲ ꓔ ꓠꓴ ꓔꓽ ꓙꓬ ꓫꓸ꓿ ในขณะที่โยเซฟก็กำลังสงสัยอยู่ แต่พระเจ้าก็ส่งทูตสวรรค์มาบอกในความฝันให้กับโยเซฟ ꓬꓲ ꓪꓽ ꓠꓬꓲ ꓣꓳ ꓕꓲ ꓡꓰ ꓕꓱ ꓟ ꓠꓬ ꓒꓲꓼ ꓑꓳ ꓗꓽ ꓔꓲ ꓪꓴ-ꓢ ꓠꓲ ꓬꓲ ꓫꓵꓽ ꓕꓲ ꓟ ꓥ ꓐꓷ ꓐꓯˍ ꓟ ꓢꓷꓸ ꓡꓰꓳ ꓠꓲꓹ ꓟ ꓘꓴꓽ ꓗꓪ꓿ แล้วทำให้เขารู้ว่าทั้งมารีและโยเซฟก็ได้รู้ว่าสิ่งที่เกิดขึ้นในตอนนั้นเนี่ยคือเป็นสิ่งที่อัศจรรย์ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓟꓲ ꓠꓯ ꓗꓪ ꓬꓰ-ꓢꓴ ꓐꓯ ꓕꓲ ꓪꓽ ꓟ ꓡꓻ ꓓꓴ ꓟ ꓬꓲ ꓪꓴꓸ ꓠꓬꓲ ꓣꓳ ꓢꓷꓸ ꓔ ꓓꓴ ꓟ ꓠꓲ ꓬꓳ-ꓢꓷ ꓕꓲ ꓣꓳ ꓟ-ꓡꓲ ꓕꓲ ꓣꓳ꓿ ฉะนั้นมนุษย์สองคนแรกที่รู้ว่าพระเยซูจะมาบน ꓧꓶꓸ ꓕꓯ ꓟꓷꓽ ꓠꓷꓹ ꓝꓸ ꓢꓴ ꓐꓴ ꓐꓯ ꓠꓽ ꓐꓯ ꓔꓳ꓿ ꓬꓲ ꓪꓽ ꓟꓸ ꓒ ꓐꓴ ꓖꓶ ꓮꓽ ꓘꓶꓸ ꓔꓬ ꓳ꓿ ꓡꓱ ꓥ ꓟꓲ ꓚꓵ ꓚꓵ ꓒꓬꓱꓼ ꓡ ꓕꓽ ꓠꓬ ꓢꓶꓽ ꓟ ꓒꓴ ꓟꓽ ꓗꓴꓸ꓿ เมื่อมีคำทำนายมาก่อนหน้านี้แล้วว่าพระเยซูคริสต์จะมา แต่เมื่อมาจริงๆ แล้วเนี่ย เขายังไม่รู้เลยว่าพระเยซูคริสต์มาแล้ว ꓖꓳ ꓡꓱ ꓥ ꓟꓲ ꓕꓱ ꓟ ꓠꓬ ꓑꓲꓸ ꓢꓯꓼ ꓢꓲ ꓑꓯ ꓫꓬ ꓕꓲ ꓫꓵꓽ ꓥꓳ ꓐꓯˍ ꓟ ꓠꓬ ꓬꓲ ꓪꓴꓸ ꓕꓯ ꓠꓬ ꓟ-ꓡꓲ ꓖꓳ ꓟ ꓑ ꓕꓲ ꓗꓪ ꓠꓬ ꓬꓳ-ꓢꓷ ꓕꓲ ꓠꓬꓲꓽ ꓪꓽ ꓟꓽ ꓢꓷꓸ ꓡꓰꓳ꓿ ฉะนั้นเนี่ย มารีและโยเซฟเนี่ยเป็นบุคคลที่พิเศษมากที่เขาได้รู้ก่อน ꓖꓳ ꓕꓯ ꓪꓴ-ꓢ ꓕꓳ ꓗꓪ ꓣꓱꓽ ꓠꓬꓲ ꓟꓯꓼ ꓖꓳ ꓑꓳꓸ ꓢꓷꓸ ꓬꓰ ꓟ ꓠꓽ ꓠꓲ ꓠꓬ ꓪ ꓔꓲ ꓒ ꓓꓽ ꓟ ꓢꓲ ꓒ ꓐꓴ ꓟꓽ ꓥ ꓢꓲ ꓮ ꓣꓳ ꓡꓳꓸ ꓒ ꓟ ꓧꓶꓸ ꓕꓯ ꓢꓷꓸ ꓬꓰ ꓐꓷ ꓠꓱꓸ ꓐꓯ ꓢꓴ ꓐꓯ ꓕꓽ꓿ กลุ่มที่รู้ว่าพระเยซูคริสต์มาบนโลกนี้กลุ่มต่อไปก็ ไม่ใช่กลุ่มกษัตริย์ แต่ว่าเป็นกลุ่มของคนเลี้ยงแกะ ꓮ ꓡꓲ ꓢꓷꓸ ꓬꓰ ꓥ ꓐꓯ ꓕꓯ ꓟꓴꓽ ꓗꓪ ꓝꓲ ꓓꓴ ꓡ ꓢꓲ ꓮꓽ ꓢꓳꓸ ꓖꓶ ꓣꓱꓽ ꓠꓬꓲ ꓗꓷ ꓥ ꓢꓲ ꓖꓳ ꓟ ꓟꓴꓽ ꓗꓪ ꓝꓲ ꓓꓴ ꓡ ꓢꓲ ꓠꓲ ꓐꓯ ꓟꓸ ꓖꓶ꓿ เขารู้ได้ยังไงคะ รู้จากเมื่อกี้เราก็อ่านไปแล้วว่าทูตสวรรค์มาบอกเขา ꓮ ꓣꓳ ꓡꓳꓸ ꓒ ꓐꓯ ꓕꓯ ꓠꓽ ꓠꓲ ꓬꓲ ꓪꓽ ꓦꓬꓼ ꓠꓬꓲ ꓗꓪ ꓮ ꓡ ꓕꓱ ꓡꓰ ꓠꓶꓽ ꓖꓶ ꓠꓶꓽ ꓟꓽ ꓑꓶꓸ ꓣꓳ ꓣꓳ ꓮꓸ ꓫꓵ ꓕꓲ ꓟ ꓔꓯ ꓐꓯ ꓓꓴ ꓥ꓿ ꓦꓲ ꓢꓲꓹ ꓢꓴ ꓡꓲ ꓕꓽ ꓐꓯ ꓢꓲ ꓙꓳ ꓙ ꓖꓴ ꓙ ꓐꓽ ꓗꓪ ꓢꓲꓹ ꓢꓴ ꓥ ꓠꓬ ꓠꓱ ꓫꓵ ꓙꓰ ꓖꓴ ꓗꓪ ꓕꓱ ꓡꓰ ꓬꓲ ꓙꓽ ꓡ ꓢꓲ ꓛꓵꓼ ꓡ ꓢꓴ ꓕꓱ ꓕꓯ ꓣꓳ ꓮꓽ ꓘꓶꓸ ꓡꓯꓼ ꓒꓯꓹ ꓖꓶ ꓧꓪ ꓟꓽ ꓑꓶꓸ ꓐꓱ ꓫꓵ꓿ ถ้าพูดถึงกลุ่มคนเลี้ยงแกะเนี่ย ในสมัยนั้นเนี่ย คนเลี้ยงแกะเป็นกลุ่มชนชั้นที่ต่ำมากๆ เลย ꓚ ꓬꓲ ꓓꓳꓽ ꓗꓪ ꓬꓲ ꓪꓽ ꓙꓵꓽ ꓘꓪ ꓗꓪ ꓠꓽ ꓮ ꓡ ꓟꓽ ꓠꓬꓹ ꓗꓪ ꓛꓲ ꓪꓴꓸ ꓡꓰ ꓬꓲ ꓪꓽ ꓠꓲꓹ ꓢꓪꓽ ꓐꓷ꓿ ถ้าคิดแล้วเนี่ย จะเป็นกลุ่มชนชั้นที่ไม่มีใครต่ำกว่าคนเลี้ยงแกะแล้ว ꓟꓲꓽ ꓕꓲ ꓟ ꓪ ꓣꓳ ꓐꓯ ꓕꓽ ꓕꓲ ꓟ ꓙꓵꓽ ꓘꓪ ꓗꓪ ꓠꓬ ꓪ ꓟꓽ ꓠ ꓣꓳ ꓐꓱ ꓫꓵ꓿ ถ้าพูดถึงการได้งาน งานที่ต่ำที่สุดคืองานเลี้ยงแกะ ꓖꓳ ꓡꓱ ꓐꓯ ꓮ ꓡꓲ ꓔ ꓠꓲ ꓮ ꓣꓳ ꓡꓳꓸ ꓒ ꓕꓯ ꓧꓶꓸ ꓕꓯ ꓟꓸ ꓖꓴ꓿ แต่ทำไมถึงบอกให้กับคนเลี้ยงแกะก่อน ꓬꓲ ꓪꓽ ꓕꓳ ꓶ ꓟꓽ ꓢꓷꓸ ꓔ꓿ เขาไม่ได้รู้หนังสือ ꓢꓷꓸ ꓠꓲꓹ ꓟꓽ ꓙꓳ꓿ เขาไม่มีความรู้ ꓖꓳ ꓡꓱ ꓟꓲ ꓕꓲ ꓘꓶꓽ ꓐꓯ ꓕꓽ ꓠꓬ ꓢꓶꓽ ꓠꓲ ꓟꓳꓻ ꓕꓽ ꓕꓲ ꓕꓶꓸ ꓙꓵꓻ ꓐ ꓡ ꓟ ꓙꓵꓻ ꓠꓲꓹ ꓙꓳ ꓫꓵꓽ ꓞꓳ ꓤ ꓥ꓿ แต่เขาเป็นบุคคลที่เมื่อเห็นแล้วเขาจะเชื่อ เขาจะเชื่อจากใจจริง ꓟꓴꓽ ꓗꓪ ꓝꓲ ꓓꓴ ꓐꓴ ꓒ ꓐꓯ ꓓꓳ ꓟꓶ ꓕꓱ ꓬꓲ ꓪꓽ ꓢꓴ ꓬꓲ ꓪꓽ ꓡꓰ ꓐꓯ ꓡꓯꓽ ꓘꓳ꓿ หลังจากที่ทูตสวรรค์มาบอกข่าวดีให้กับเขา รู้ไหมคะ เขาพูดอะไรกัน ꓮ ꓥ ꓕꓲ ꓑ ꓘꓶꓸ ꓪꓴꓽ ꓧꓶ ꓬꓲꓼ ꓟꓶ ꓗꓹ ꓢꓯꓼ ꓐꓯ꓿ มีไหมคะ ที่เขาพูดว่า อ๋อ ตอนนี้ฉันง่วงนอนมากเลย ขอหลับก่อน ꓮ ꓜꓽ ꓟ ꓗꓪ ꓛꓬ ꓦ ꓮ ꓔꓲ ꓜꓽ ꓟ ꓧꓶꓸ ꓕꓲ ꓜꓽ ꓢꓲ ꓡꓯ ꓐꓯ꓿ หรือพูดกันว่า ข้าวมีไหน ฉันจะกินข้าวก่อน ꓟꓽ ꓐꓯˍ ꓟ꓿ เขาไม่ได้พูดแบบนั้น ꓠꓲꓹ ꓟꓲ ꓠꓽ ꓣꓳ ꓔꓯ ꓕꓲ ꓫꓵꓽ ꓟꓸ ꓖꓶ ꓡꓳ꓿ ꓙꓽ ꓕꓲ ꓕꓲ ꓑꓹ ꓕꓲ ꓕꓲ ꓑꓹ ꓗꓪ ꓬꓲ ꓪꓽ ꓕꓱ ꓡꓱ ꓘꓳ ꓣꓴ ꓢꓲ ꓠꓬꓲ ꓥꓳ ꓕꓱ ꓟ ꓠꓽ ꓬꓲ ꓚꓵ ꓥ ꓐꓷ ꓐꓯ ꓢꓲ ꓠꓬꓲ ꓬꓰ-ꓢꓴ ꓦꓵꓻ ꓡ ꓖꓴ ꓗꓪ ꓙꓲ ꓗꓷꓳ꓿ แต่เขาพูดว่า ไป ตอนนี้แหละ ตอนนี้แหละ มีคนบอกข่าวดีให้กับเราแล้ว เราต้องไปตอนนี้ ꓠꓬꓲ ꓘꓶꓽ ꓕꓲ ꓘꓶꓽ ꓪꓽ ꓗꓪ ꓚꓳ ꓕꓲ ꓚ ꓢꓷꓸ ꓢꓴ ꓟ ꓡꓰ ꓟ ꓢꓷꓸ ꓬꓰ꓿ และกลุ่มที่สองที่รู้ข่าวดีนี่คือกลุ่มไหนคะ ꓬꓲ ꓪꓽ ꓒ ꓕꓲ ꓮꓽ ꓢꓳ ꓢꓷꓸ ꓔꓯ꓾ กลุ่มละแวกของคนเลี้ยงแกะหรือเปล่า ꓙꓱ-ꓣꓴ-ꓢ-ꓡꓱ ꓢꓴ ꓢꓷꓸ ꓔꓯ꓾ หรือกลุ่มพวกชาวนาซาเร็ธ ꓪ ꓔꓲ ꓣꓳ ꓕꓶꓻ ꓢꓷꓸ ꓔꓯ꓾ หรือพวกกษัตริย์ ꓟꓽ ꓓ ꓢꓰꓽ꓿ ยังค่ะ ꓶꓻ ꓤ ꓗꓪ ꓠꓬꓲ ꓣꓳ ꓫꓵꓽ ꓞꓳ ꓤ ꓔꓯ ꓧꓶꓸ ꓕꓯ ꓟꓸ ꓖꓴ ꓬꓰ꓿ เป็นกลุ่มที่อยู่ไกลมาก ꓮ ꓡꓲ ꓢꓲ ꓟꓸ ꓖꓶ꓿ แล้วเขาบอกให้กับกลุ่มนี้ว่ายังไง ꓖꓳ ꓟ ꓥ ꓟꓲ ผิดปกติ ꓔꓲ ꓥꓳ ꓡꓯ꓿ นี่เป็นสิ่งที่ผิดปกติเรื่องหนึ่ง ꓗꓴ ꓤ ꓡꓰ ꓐꓰ ꓗꓹ ꓟ ꓮꓸ ꓔꓳꓸ ꓮꓽ ꓘꓶꓸ ꓐꓳˍ ꓟ ꓕꓲ ꓟ ꓡ ꓢꓲ ꓠꓬꓲ ꓬꓲ ꓪꓽ ꓔꓯ ꓙꓬ ꓖꓴ ꓧꓳꓽ ꓖꓶˍ ꓥ ꓙꓳ꓿ มีดวงดาวที่สว่างมากกว่าดวงอื่นนำทางเขามา ꓕꓲ ꓐꓱ ꓐꓯ ꓠꓬ ꓪꓴꓽ ꓧꓶ ꓬꓲ ꓠꓽ ꓙꓬ ꓖꓴ ꓫꓱꓽ ꓗꓷ ꓥ ꓢꓷ꓾ ꓕꓲ ꓐꓱ ꓐꓯ ꓠꓽ ꓦ ꓐ ꓟꓬꓱ ꓟ ꓫꓱꓽ ꓗꓷ ꓥ ꓢꓷ ꓟꓽ ꓢꓷ꓿ มีหลายกลุ่มสงสัยกันว่า เอ๊ะ เขาเดินทางไปพบเนี่ย เดินทางไปกี่อาทิตย์หรือกี่เดือน ꓙꓱꓽ ꓦꓲ ꓗꓪ ꓚꓳ ꓡ ꓟꓽ ꓠ꓾ ꓟꓳꓻ ꓓꓳ ꓗꓪ ꓚꓳ ꓡ ꓟꓽ ꓠ꓿ เขาไม่สามารถไปทางเครื่องบิน ไปทางรถยนต์ ꓬꓲ ꓪꓽ ꓦꓬꓼ ꓠꓬꓲ ꓗꓪ ꓕꓳ ꓡ ꓟꓴꓽ ꓗꓪ ꓐꓰ ꓡꓰ ꓕꓱ ꓡꓱ ꓫꓱꓽ ꓓꓴ ꓟ ꓥꓳ꓿ ในสมัยนั้นเขาเดินทางด้วยอูฐ ꓙꓽ ꓖꓴ ꓡꓰ ꓘꓶꓽ ꓛꓲ ꓓꓰ ꓮ ꓡꓲ ꓢꓲ ꓢꓷꓸ ꓟꓽ ꓢꓷꓸ ꓗꓳ ꓤ ꓟ ꓔꓯ ꓖꓼ ꓬꓰ ꓕꓯ ꓠꓬ ꓛꓲ ꓬꓰ ꓥꓳ ꓐꓯ ꓢꓲ ꓕꓱ ꓡꓱ ꓡ ꓓꓴ ꓟ ꓥꓳ꓿ ทางก็เป็นทะเลสาบ ฉะนั้นเขาเลยหวังแค่ดวงดาวดวงนั้นที่จะไปถึง ꓬꓲ ꓪꓽ ꓥ ꓟꓲ ꓡ ꓕꓯ ꓕꓱ ꓟ ꓠꓬ ผิดปกติ ꓕꓲ ꓫꓵꓽ ꓥ ꓟ ꓑꓶꓸ ꓓꓴ ꓣꓳ ꓠꓬ ꓡꓯꓼ ꓫꓴ ꓔꓯꓽ ꓢꓲ ꓖꓰ ꓠ ꓔ ꓐꓯ ꓟ ꓠꓲꓹ ꓟ ꓗꓪ ꓙꓽ ꓟꓶ ꓦ ꓐꓷ꓿ กลุ่มคนเหล่านั้นเขาคิดว่าเนี่ยเป็นสิ่งที่อัศจรรย์ ฉะนั้นเนี่ย ฉันต้องเตรียมของขวัญไว้เพื่อที่จะไป ꓕꓱ ꓟ ꓖꓶ ꓮꓽ ꓘꓶꓸ ꓓꓵꓽ ꓙꓽ ꓟꓶ ꓕꓲ ꓗꓴꓷꓼ ꓗꓪ ꓚꓳ ꓡꓰ ꓟꓽ ꓥ꓾ ꓠꓬꓲ ꓢ ꓗꓴꓷꓼ ꓗꓪ ꓚꓳ ꓫꓵꓽ ꓞꓳ ꓤ ꓥ ꓐꓯ ꓬꓲ ꓪꓽ ꓐꓯ ꓕꓯ เรื่องราวเหล่านี้เป็นเรื่องที่อัศจรรย์มาก เพราะว่าไม่ใช่มีแค่กลุ่มคนในเมืองใดเมืองหนึ่ง แต่เป็นกลุ่มคนมาจากหลายๆ ที่ ꓤ ꓠꓱ ꓕꓲ ꓪꓽ ꓦꓵ ꓡꓳ꓾ ꓪ ꓔꓲ ꓕꓲ ꓪꓽ ꓦꓵ ꓡꓳ꓾ ꓢꓷꓸ ꓟꓽ ꓢꓷꓸ ꓬꓲ ꓖꓼ ꓟꓽ ꓢꓷꓸ ꓖꓳ ꓡꓱ ꓟꓲ ꓣꓳ ꓢ ꓣꓳ ꓡꓲ ꓣꓳ ꓟ ꓣꓳ ꓕꓲ ꓜꓴ ꓟ ꓖꓰ ꓡꓯ꓿ ꓮꓽ ꓞꓲ ꓞꓲ ꓠꓬ ꓢ ꓣꓳ ꓡꓰ ꓟꓽ ꓝꓲ ꓪ ꓙꓬ ꓠꓬ ꓟꓳ ꓬꓲꓻ ꓙ ꓢꓴ ꓚꓳ ꓑꓸ ꓤ ꓙ ꓚ ꓢꓴ ꓮꓸ ꓫꓸ ꓫꓵ ꓠꓬ ꓧꓳꓽ ꓖꓬ ꓥꓳ꓿ ꓖꓳ ꓡꓱ ꓥ ꓟꓲ ꓞꓳ ꓪꓴꓽ ꓠꓬ ꓬꓲ ꓪꓽ ꓡꓯꓼ ꓫꓴ ꓟ ꓔꓯ ꓐꓯ ꓕꓯ ꓠꓬ ꓢ ꓫꓵꓽ ꓓꓽ ꓟ ꓕꓱ ꓡꓱ ꓐꓯ꓿ เขาไม่ได้รู้เลยด้วยซ้ำว่าคนที่เกิดมาเนี่ยเขาอยู่ที่ไหนจุดไหน แต่เขาทำไมคะ เตรียมตัวไปกันอาจจะมากกว่าสามคนด้วยซ้ำที่จะเดินทางไป ꓬꓰ-ꓢꓴ ꓮ ꓡꓲ ꓟ ꓥ ꓐꓱ ꓫꓵ꓿ พระเยซูคือใคร ꓮ ꓣꓳ ꓡꓳꓸ ꓒ ꓙꓳ ꓵ ꓓꓰ ꓢꓴ ꓡꓰ ꓢꓷꓸ ꓬꓲ ꓖꓴ ꓶꓼ ꓤ ꓗꓪ ꓔꓬ ꓟ ꓢꓷꓸ ꓠꓲꓹ ꓙꓳ ꓒ ꓐꓴ ꓔꓯ ꓡꓰ ꓟꓸ ꓖꓶ ꓒ ꓕꓲ ꓢꓴ ꓟ ꓠꓽ ꓗꓸ ꓠꓯꓸ ꓕꓽ ꓢꓲ ꓢꓷꓸ ꓡ꓿ เห็นไหมคะว่ามีแต่บุคคลที่เป็นกลุ่มคนเลี้ยงแกะที่อยู่ แล้วก็กลุ่มโหราศาสตร์ที่อยู่ไกลมากใช่ไหมคะ เขาได้รู้ข่าวดีนี้ก่อนคนในใกล้ๆ ที่พระเยซูเกิด ꓖꓳ ꓡꓱ ꓟꓲ ꓬꓰ-ꓢꓴ ꓟꓲ ꓠꓯ ꓗꓪ ꓡ ꓗꓷ ꓟ ꓑꓶꓸ ꓓꓴ ꓠꓬꓲ ꓙꓲˍ ꓟ ꓫꓵꓽ ꓪꓴ ꓛꓱꓼ ꓡ ꓐꓷ꓿ แต่นั่นเป็นเพราะอะไรคะ สิ่งที่ดีก็คือพระเยซูมาเกิดบนโลกนี้ จึงทำให้เกิดเรื่องดีๆ มากขึ้น ꓗꓸ ꓠꓯꓸ ꓬꓰ-ꓢꓴ ꓪꓴꓽ ꓡ ꓢꓲ ꓠꓬꓲ ꓮꓽ ꓡ 30 ꓘꓳꓼ ꓛꓲ ꓙꓳˍ ꓠꓬ ꓬꓲ ꓟꓲꓽ ꓬꓲꓻ ꓪꓴꓸ ꓔꓴˍ ꓡꓳ꓿ และหลังจากที่พระเยซูอายุครบ 30 ปี พระองค์ก็เริ่มที่จะทำงานของพระองค์ ꓬꓲ ꓪꓴꓸ ꓕꓯ ꓠꓬ ꓮꓽ ꓡ ꓬꓲ 3 ꓘꓳꓼ ꓛꓲ ꓠꓬ ꓟꓲꓽ ꓬꓰ ꓬꓲ ꓔꓯ ꓟꓽ ꓕꓯ ꓢꓰꓼ ꓗꓷ ꓧꓶꓸ ꓕꓯ ꓗꓪ 3 ꓘꓳꓼ ꓕꓱ ꓟ ꓬꓲ ꓘꓴꓽ ꓗꓪ ꓬꓲ ꓪꓴꓸ ꓕꓲ ꓘꓳꓼ ꓕꓲ ꓐꓶꓽ ꓛꓲ ꓟ ꓠꓽ ꓠꓲ ꓟꓸ ꓟꓲ ꓚ ꓚꓳˍ ꓟ ꓐꓰ ꓟꓸ ꓖꓶˍ ꓟ ꓮꓽ ꓘꓶꓸ ꓢꓯꓼ ꓕꓵꓼˍ꓿ 3 ปีก่อนที่พระเยซูคริสต์จะถูกตรึงบนไม้กางเขนนะคะ ใน 1 ปีครึ่งแรกเนี่ย เขาได้กล่าวไว้ว่าพระองค์เนี่ยประกาศพระวจนะคำของพระเจ้า ꓬꓲ ꓟꓶꓽ ꓕꓲ ꓘꓳꓼ ꓕꓲ ꓐꓶꓽ ꓛꓲ ꓟ ꓠꓽ ꓠꓲ ꓬꓲ ꓛꓳꓽ ꓒꓯꓹ ꓞꓲ ꓠꓬꓲꓽ ꓪ ꓟ ꓔꓯ ꓮꓽ ꓘꓶꓸ ꓟꓸ ꓖꓶ ꓢꓲ ꓠꓬꓲ ꓢꓲ ꓒꓽ ꓬꓰ-ꓢꓴ ꓟꓴꓽ ꓗꓪ ꓕꓯ ꓢ ꓙꓰ ꓗꓸ ꓠꓯꓸ ꓠꓬ ꓛꓳꓽ ꓒꓯꓹ ꓐꓴ ꓟꓲꓽ ꓬꓰ ꓝꓸ ꓠꓹ ꓟ ꓐꓱ ꓟꓸ ꓖꓶ ꓔꓬ꓿ และอีกหนึ่งครึ่งปีหลังนะคะ ก็ใช้เวลาในการสอนให้กับสาวกของพระองค์ เพื่อที่หลังจากที่พระองค์ไปแล้ว เขาจะได้สามารถทำงานของพระเจ้าได้ ꓠꓲꓸ ꓟꓲ ꓣꓳ ꓢꓲꓽ ꓫꓬ ꓕꓳ ꓶ ꓙꓳˍ ꓟ ꓥ ꓟꓲ ꓬꓰ-ꓢꓴ ꓬꓲ ꓛꓳꓽ ꓒꓯꓹ ꓐꓴ ꓠꓲ ꓐꓳ ꓔ ꓟ ꓟꓬꓽ꓿